చిత్తూరు జిల్లా శ్రీకాళహస్తి నియోజకవర్గంలో ప్రెస్ క్లబ్ ఎన్నికలు ప్రశాంతంగా ముగిశాయి. అత్యధికంగా 84 మంది సభ్యులను కలిగి ఉన్న ఈ ప్రెస్ క్లబ్ సభ్యులందరి నిర్ణయం మేరకు ఏకగ్రీవ ఆమోదం పొందింది. ఈ మేరకు గౌరవ అధ్యక్షులుగా సూర్య దినపత్రిక రీజనల్ ఇన్ఛార్జ్ విసి వెంకటయ్య, అధ్యక్షుడిగా పల్లె వెలుగు పత్రికకు చెందిన యానాది చంద్రయ్య ఎంపిక కాగా, ఉపాధ్యక్షులుగా నాగమల్లి తుకారాం, వై కోటేశ్వరబాబు, ప్రధాన కార్యదర్శిగా షేక్ రఫీ, సహాయ కార్యదర్శులుగా ఏ కామేష్, జి గోపీనాథ్, ట్రెజరర్గా మునికృష్ణారెడ్డి, నూతన కమిటీకి తోటి జర్నలిస్టు శాలువ పూలమాలలతో ఘనంగా సన్మానించారు. ఈ సందర్భంగా నూతన కమిటీ మాట్లాడుతూ జర్నలిస్టుల సమస్యలపై పరిష్కారానికి కృషి చేస్తామని హామీ ఇచ్చారు.